영원히 힘든 일로 찾아지는 가이네 일어나서 함께 가자 예수님 날 부르시네 단속 깊이 숨겨져 있는 덩동의 봄을 찾아서 또 나올까 예수님 날 고고 놀라운 일을 펼쳐지는 곳으로 예수님 날 부르시네 예수님 날 부르시네 예수님과 함께 캠핑 떠나자 내 마음속의 두려움이 사라지는 신비한 모험 예수님과 함께 캠핑 떠나자 날 사랑으로 버리시고 회의 주시는 예수님과 함께 예수님 날 부르시네 가게 새해 가게 새해 가게 새해 가게 새해 가게 새해